ఫస్ట్ వన్, గూస్ బంప్స్ అనేవి ఎలా వస్తాయి? గూస్ బంప్స్ అనేవి మన చర్మం మీద చాలా కారణాల వలన వస్తాయి. ముఖ్యంగా చలిగా ఉన్నప్పుడు, పవర్ఫుల్ ఎమోషన్స్ని ఫీల్ అయినప్పుడు అండ్ భయం వేసినప్పుడు వస్తుంటాయి. అలాంటి సందర్భాల్లో మన బ్రెయిన్లో ఉన్న హైపోథాలమస్ మన చర్మంలోని మజిల్స్కి నరాల ద్వారా సిగ్నల్స్ పంపుతుంది. అలా మన చర్మంలోని మజిల్స్ మన స్కిన్ని టైట్ చేసి హెయిర్ తన చివరి భాగంలో నిల్చొనేలా చేస్తుంది. ఈ విధంగా మనకి గూస్ బంప్స్ వస్తాయి. కానీ ఈ గూస్ బంప్స్ అనేవి మనకి మన యాన్సిస్టర్స్ నుంచి వచ్చాయి. పూర్వకాలంలో మన పూర్వీకులకు చాలా హెయిర్ ఉండేది. చలి నుంచి కాపాడుకొని వేడిని పొందడానికి గూస్ బంప్స్ ఉపయోగపడేవి. అంతేకాకుండా వాళ్ళు ఎప్పుడైనా భయపడినా లేదా ఎవరైనా దాడి చేసినా గూస్ బంప్స్ వచ్చేవి. దీంతో వారు చాలా భయంగా మరియు పెద్దగా కనిపించేవారు. అలా జంతువుల నుంచి తమను తాము కాపాడుకునేవి. కానీ మనకు కొన్నిసార్లు మ్యూజిక్ విన్నా, ఏదైనా సీన్స్ చూసినా గూస్ బంప్స్ వస్తాయి. దీనికి కారణం మనకి బాధ, ఆనందం అనేవి మ్యూజిక్ వలన వస్తాయి. అందువలన మన బ్రెయిన్ కొన్ని హార్మోన్ను విడుదల చేసి మన చర్మానికి గూస్ బంప్స్ రావడానికి సిగ్నల్స్ ఇస్తుంది. అందువలన మీరు మ్యూజిక్ విన్నప్పుడు గూస్ బంప్స్ వస్తే మీరు ఆ మ్యూజిక్కి ఎమోషనల్గా కనెక్ట్ అయ్యారని అర్థం. సెకండ్ వన్, హిక్కప్స్ లేదా ఎక్కుళ్ళు ఎందుకు వస్తాయి? మన శరీరంలో మన చెస్ట్ పార్ట్ మరియు అబ్డామిన్ని సపరేట్ చేసే ఒక మజిల్ ఉంటుంది. దానిని డయాఫ్రమ్ అంటారు. డయాఫ్రమ్ అనేది సాధారణంగా మనం ఊపిరి పీల్చుకున్నప్పుడు కాంట్రాక్ట్ అయ్యి మన లంగ్స్లో గాలిని నింపుతుంది. రిలాక్స్ అయ్యి లంగ్స్ నుంచి గాలిని బయటికి పంపిస్తుంది. ఈ విధంగా శ్వాసకు సంబంధించిన ఇన్ఫర్మేషన్ అంతా బ్రెయిన్ నుంచి ఫ్రెనిక్ నెర్వ్ ద్వారా డయాఫ్రమ్కి వస్తుంది. ఏదైనా కారణం వలన, అంటే ఎక్కువగా తినడం, త్వరగా తినడం, ఎక్కువగా ఏమైనా త్రాగడం, కార్బోనేటెడ్ డ్రింక్స్ తాగడం లాంటి కారణాల వలన మన స్టమక్ పెద్దదిగా అయ్యి డయాఫ్రమ్ ఇరిటేట్ అవుతుంది. ఆ టైంలో డయాఫ్రమ్ కాంట్రాక్ట్ అవుతుంది. ఇలా డయాఫ్రమ్ కాంట్రాక్ట్ అయినప్పుడు స్వరపేటిక లేదా వోకల్ కార్డ్స్ అనేవి క్లోజ్ అవుతాయి. అప్పుడు హిక్ అనే సౌండ్ వస్తుంది. ఇదే కాకుండా ఏదైనా కారణం వలన బ్రెయిన్ నుంచి ఫ్రెనిక్ నెర్వ్ ద్వారా వచ్చే ఇన్ఫర్మేషన్లో డిఫరెన్స్ ఉన్న డయాఫ్రమ్ సరిగ్గా పనిచేయదు. అందువలన కొన్నిసార్లు సడన్ షాక్ ఇస్తారు. అప్పుడు బ్రెయిన్ డీవియేట్ అయ్యి డయాఫ్రమ్ నార్మల్గా వర్క్ చేయడానికి ఉపయోగపడుతుంది. మనకి కొన్నిసార్లు హిక్కప్స్ వచ్చినప్పుడు కూల్ వాటర్ తాగమని చెప్తారు. దీనివలన డయాఫ్రమ్కి ఇరిటేషన్ తగ్గి నార్మల్గా వర్క్ చేయడానికి ఉపయోగపడుతుంది. అలాగే చెవులు మూసుకోమంటారు. దీనివలన మన చెవుల్లోకి గాలి వెళ్ళడం ఆగి డయాఫ్రమ్కి కనెక్ట్ అయి ఉన్న వాగస్ నెర్వ్ అనేది రిలాక్స్ అవుతుంది. అందువలన డయాఫ్రమ్ కూడా రిలాక్స్ అయ్యి నార్మల్గా వర్క్ చేయడానికి ఉపయోగపడుతుంది. ఇప్పుడు ఎక్కుల గురించి ఒక ఇంట్రెస్టింగ్ ఫ్యాక్ట్ చెప్తాను. చార్లెస్ ఆస్బార్న్ అనే ఆయనకి 69 ఇయర్స్ హిక్కప్స్ కంటిన్యూస్గా వచ్చాయంట. ఆయన 1922లో స్టార్ట్ చేసి 1990 వరకు, అంటే ఆయన చనిపోయే వరకు వస్తూ ఉన్నాయంట. థర్డ్ వన్, మనం స్పైసీ ఫుడ్స్ తిన్నప్పుడు వాటర్ తాగితే ఎందుకు ఇంకా మంట పుడుతుంది? మనం స్పైసీ ఫుడ్స్ తిన్నప్పుడు మంటగా అనిపించడానికి క్యాప్సైసిన్ అనే ఒక కెమికల్ కాంపౌండ్ ఉపయోగపడుతుంది. ఈ క్యాప్సైసిన్ మన నోట్లో పెయిన్ రిసెప్టార్స్కి బైండ్ అయ్యి కళ్ళు మరియు ముక్కులో నుంచి నీరు కారేలా చేస్తుంది. కానీ మనం వాటర్ తాగితే ఎందుకు ఆ స్పైసీనెస్ అనేది ఇంకా పెరుగుతుంది? క్యాప్సైసిన్ అనేది ఒక నాన్ పోలార్ కాంపౌండ్. నాన్ పోలార్ కాంపౌండ్స్ ఓన్లీ నాన్ పోలార్ కాంపౌండ్స్లో మాత్రమే డిజాల్వ్ అవుతాయి. వాటర్ అనేది పోలార్ కాంపౌండ్. అందువలన వాటర్ క్యాప్సైసిన్ని మన మౌత్ అంతా స్ప్రెడ్ అయ్యేలా చేసి ఇంకా ఎక్కువ స్పైసీగా ఫీల్ అయ్యేలా చేస్తుంది. మనం ఆయిల్ని వాటర్ని మిక్స్ చేస్తే ఎలా కలవదో అలా క్యాప్సైసిన్ అండ్ వాటర్ అనేవి ఉంటాయి. మిల్క్ అనేది ఒక పోలార్ కాంపౌండ్. సో ఇంకెప్పుడైనా స్పైసీగా అనిపిస్తే మిల్క్ తాగండి. మీకు కనుక ఈ వీడియో నచ్చినట్లయితే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.